안녕하세요. 박찬용 법무사입니다. 법원에서 쌓아온 30년간의 업무 처리 경험과 노하우로 의뢰인들과 소통하며 알고 있는 법률 정보를 전달하고 도움을 드린다는 철학으로 운영하고 있습니다. 특히 2021년부터 3년간 서울회생법원 회생위원, 조사위원을 근무한 경험을 바탕으로 개인회생 및 파산 사건을 전문으로 처리하고 있습니다. 1. 개인회생 및 파산 업무. 2. 부동산 등기, 법원 설립, 변경 등기 상속 등기 등 업무. 3. 민사 소장 작성, 지급 명령 신청서 작성과 상속 포기, 판정 승인, 가족 관계 등록 정정 등 업무. 4. 경매, 압류 추심 및 정부 명령, 가압류 및 가처분 관련 모든 업무 등 여러 가지 업무를 처리하고 있습니다. 언제든 편하게 방문하여 주시면 겪고 계시는 어려움, 급한 처리가 필요한 일들을 성심성의껏 결과물을 보여드리겠습니다. 법률 모든 면에 궁금하신 사항이 있으시면 02-3285-2813이나 010-9011-2813번으로 문의 바랍니다. 감사합니다.